အားလုံးပဲမင်္ဂလာညချမ်းလေးပါခင်ဗျာဒီကနေ့ညမှာတော့စိုက်ဆရာဧကံမင်းရေးသားထားတဲ့ညချမ်းဆိုတဲ့ပရလောကဇလံကောင်းလေးကိုရွေးချယ်တင်ဆက်ပေးလိုက်ပါတယ်ခင်ဗျာအားလုံးပဲနားဆင်ခံစားကြည့်ကြပါအောင်ခင်ဗျာဥပမြိုင်အလွန်ပျော်နေတယ်ကာလံပေးမြေနှက်ဧကအကျယ်ရှိခြံကွက်လက်ကြီးကိုအောက်ဈေးနဲ့ရလိုက်တယ်ထိုနေရာကကာလံစုံနဲ့လည်းနီးတယ်အဓိကလမ်းမကိုမျက်နှာစာပြူ၍စီးပွားရေးလုပ်လျင်အလွန်ကောင်းနိုင်တယ်လို့တွက်မိ၍မြေလူကြီးကိုစုံစမ်းပြီးရောင်းမယ်ဆိုသဖြင့်ဝဲလိုက်ခြင်းဖြစ်တယ်။ဝေချိမဲနေကအယောင်းဝယ်တောင်းဝန်ယူထားရတဲ့လူကြီးများရက်ကွက်လူကြီးများနဲ့ရွာရဲ့ရုံးမှာစုံကြတယ်။ထိုအထဲမှာအသက်80ခန့်ရှိဦးပြုံးဆိုတဲ့လူကြီးကဥပမြိုင်အားငါတူကဦးလေးတို့ရွာမှာစီးပွားရေးလာလုပ်မယ်ဆိုလို့ဝမ်းသာပါတယ်။ရွာနဲ့ကားလမ်းဘေးမှာစံကြီးကနာကြီးမရှိတော့ရွာမစီဘူးပေါ့။အခုလိုစံကြီးလာဖွင့်မယ်ဆိုရင်ရွာလဲတင့်တယ်လာမယ်။တခြားဆိုင်တွေလဲလာဖွင့်မယ်ဆိုရင်စီကားလာမှာအမှန်ပဲ။ထိုးစင်တက်သေးလိုက်ပေးတဲ့လူကြီးတစ်ယောက်ကမတူ။ပတ်စံရှိလို့စီးပွားရေးလုပ်တာတော့ဟုတ်ပါပြီ။ဘေးတင်လေးပါလေမေးမြန်းမကြည့်ဘူးလား။ဟဲ့ဘေးနေမေးကြည့်ရမယ်ဟုတ်လားဟောဒီလိုကွယ်ရှေးထုံးလည်းမပယ်တင်တာမပယ်ရဘူးစီးပွားရေးလုပ်တော့မယ်ဆိုဒီမြေဒီနေရာဒီဒေသမှာစီးပွားရေးလုပ်တဲ့မလုပ်တဲ့အတိုက်အခတ်ရှိမရှိမြေကတင့်လားမတင့်ဘူးလားခိုက်လားမခိုက်ဘူးလားယုံနေဆိုရင်တော့မေးကြည့်တင်တယ်မယုံဘူးဆိုရင်တော့မတိုက်တွန်းပါဘူးဘာကြောင့်ပါလဲခင်ဗျာဒီမြေကတခုခုဖြစ်နေလို့လားဒီအယောင်းဝယ်ကိစ္စကလည်းမြေပိုင်ရှင်ကအဝေးမှာဒီရွာကဥတင်ထုံးကိုအပီးဈေးပြောပြီးတော့လွှဲပေးထားခဲ့တာ။ရောင်းရမရောင်းရအကြောင်းမဟုတ်ဘူး။အယောင်းဝယ်ဖြစ်ရင်မြေပိုင်ရှင်ကရောင်းရငွေယူပြီးပျောက်သွားမှာ။ဝယ်လိုက်တဲ့သူကဦးလေးတို့နဲ့အတူရွာမှာရှိနေမှာ။ဒါကြောင့်ဒီမြေအကြောင်းသိထားပါရဲ့နဲ့တွန်းပြီးရောင်းလိုက်တယ်လို့အထင်မခံခြင်းဘူး။ဦးလေးတို့ကအမြဲရင်ဆိုင်ကြုံတွေ့ရမယ့်ငါတူကြီးနဲ့နောက်ဆုံလို့ရှင်ရယ်လိပ်ပြာတန့်ကျင်တယ်။ဟောဒီတော့ကျွန်တော်ကိုဒီခြံကြီးအကြောင်းပုံမှန်လင်းလင်းပြောပြပါလား။အေးပြောပြမယ်။ဒီခြံကြီးမှာအဘတို့ငယ်စဉ်ကမြေပိုင်ရှင်ချစ်တီကလာတယောက်ပိုင်ပဲ။တကြီးခေတ်အထိလူတွေအပေါ်ကုတ်သွေးစုံနေတယ်ပေါ့ကွာ။တညသူ့မိသားစုကိုဓမြတွေအကုန်တတ်သွားတယ်။လူမရှိတော့တဲ့အိမ်ကြီးမှာချစ်တီးကြီးရဲ့အမျိုးတော်တယ်ဆိုတော့ကလားကဗျာမိသားစု9ယောက်လာနေထိုင်ကြတယ်။အေးလွန်ခဲ့တဲ့နှစ်30လောက်ကဘာကြောင့်မှမသိဘူးအိမ်ကြီးမီးလောင်သွားတယ်။အိမ်ထဲမှာရှိတဲ့လူတွေအကုန်ပါသွားတယ်။နောက်ပိုင်းမီးလောင်ထားတဲ့အိမ်ကြီးကိုဖျက်လို့တခြားရွာကတတိတယောက်ခြံဝယ်ပြီးတော့စဘာကျိတ်ဆက်အသေးတလုံးစောင့်မဲ့အစီအစဉ်နဲ့လူသမားတွေနဲ့ရောက်လာတယ်။အဆောက်အုံကြီးနေရင်တယောက်ကပိုးထီလို့တယောက်ကတိုင်ထူရင်းနဲ့တိုင်ပြီးလို့နှစ်ယောက်သေးသွားတယ်မကြပါဘူးအဆောက်အုံစောင့်မဲ့ပစ္စည်းတွေလာပြန်သေးသွားကြတယ်အဲ့ဒီနောက်ပိုင်းလူနှစ်ဦးလက်ပြောင်းလက်လွဲရောင်းဝယ်သေးတယ်နောက်ဆုံးပိုင်တဲ့လူကဒီရွာကဥတင်ထွန်းကိုမြေကရန်နဲ့အယောင်းဝယ်လွဲစားပါပေးထားခဲ့တယ်ဒီအဖြစ်အပျက်တွေရှိတာပါရဲ့နဲ့ကျွေးတာစားပြီးရောင်းဝယ်ဖြစ်အောင်တော့မတိုက်တွန်းခြင်းဘူးအခုလက်မှတ်ထိုးဖို့ပဲကြံတော့တာငါတူသိထားတဲ့လို့ဦးလေးတို့ပြောပြတာပဲကျွန်တော်ကိုအခုလို့ပြောပြတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ဒါမဲ့ကျွန်တော်ကဒီအယူအဆတွေအယုံကြည်မရှိဘူးအေးလေစီးပွားရှာတယ်ဆိုတာကလည်းလက်တွန့်နေလို့မဖြစ်ဘူးမလားကြောက်ရင်လွဲရဲရင်မင်းဖြစ်ဆိုတဲ့စကားငါတူကြီးကလက်ကင်ထားတယ်ပေါ့ငါတူပစံရှိလို့ကတော့လှုပ်ချင်တယ်လို့သာစိတ်တိုင်းချလို့ဦးလေးတို့ရွာကလည်းဆောက်ရှောက်ပြီးမယ်။ဤတို့ဖြင့်ခြံရောင်းဝယ်ကိစ္စပြီးသွားတယ်။ဦးလေးတို့ကျွန်တော်အကူညီတောင်းချင်ပါတယ်။အခုခြံကြီးထဲမှာကိုကိုပင်ကြီးတွေအပါဝင်အပင်ကြီး7ပင်လောက်ရှိမယ်။တရက်ပင်အုံးပင်နဲ့အပင်သေးတွေကလည်းတော်တော်လေးစိုက်ထားတယ်။အထားတော်ဆန်ဆက်နေရာမှာတက်ပင်တွေခုတ်လိုက်လို့ဟောကျွန်တော်လှုပ်ချင်တဲ့ဆန္ဒကတစ်ခြံလုံးရှင်းပြမှာပြီးတော့မျက်နှာစာထားပြီးတော့ခြံ3ဘတ်စလုံးအုံနိုင်ရခတ်လိုက်မှာဒါကြောင့်တစ်ပင်မှန်သမျှအမြင့်ကပါတူးထုတ်ပြခြင်းတယ်
เออดีรอผู้รู้บาลูไปยามเลยดีว่าก็ติดเข้าในเนื้อลูกง่ายเอาเชียวเราเป็นนายชาบีบ่ะแล้วว่าก็ไปบ่ไหมปีรอเป็นเดี๋ยวก็ย้อนได้ทิ้งลูกเจเนลูกเลยแล้วก็ลักเข้าอยู่บ่เปลี่ยวไปบ่ะฉันเนี่ยติดเป็นมันเนี่ยกงน้อยบ่ไปเออดูย้อนก็เชียวเปลี่ยวยี่ทิ้งกูต้องเนี่ยอะไรสุรอไม่เชื่อมาจากเงี้ยเปลี่ยวเดินข้าด้วยเสียไหม อุบะเมียนเลยฉันเชื่อลูกจีเมียกูจะวางไปอ่ะบีฉันงงดูเปลี่ยนตัวเราเลยปัจจุบันดูก็คนผิวเช่าไปตัวเด็กเพี้ยเทนลูดูเมียเป็นเลดูเมียอาการเข้าดูเมียอาเปียงเสียงสนิมอยู่เพี้ยเป็นเข้าเมียดูเพี้ยสีก้านี่เราเลยอาเป็นจีเมียกูรอแล้วว่าก็เสียงสนิมเนี่ยลุงอายุงาบีเข้าใครน่าเลยแต่ที่ยามยามนี่มาเมียกูดูสว่างในดูเดียว ไม่รู้เรื่องด้วยมาทั้งหลายบีแล้วกว่าจะดูเปล่าเลยเดมาจากที่มาเป็นสิ่งมันละมียาวเลยอ่ะเป็นเนี่ยทุ่ดูที่สุดหน่อยเลยดูตัวเด็กๆเรียนจบแต่เป็นเขาดูมีอันนี้ไงแล้วยังตัวเลยแล้วก็ร้านเนี่ยเขาในดูมีอันตาปงมันลงงานกวนวันนี้เลยอ้าวเขาก็เป็นจีมาการมีอันกูจะไปเข้าใจเลย แป๊บเลยอันนี้มีอาจารย์มามีจีมีอากูจู่ๆนี่อ่ะเป็นจีก็เล่าเป็นมาเล่าดีทุกเจ้าอ่ะเป็นอาการแค่เลี้ยงเนี่ยก็วิโรเลี้ยงจ้าด้วยอันนี้แป๊บเลยมีจีมีอากูยังไหนเนี่ยจู่ๆนี่เลยจะช่วยจุยเนี่ยมาเที่ยวมาไปเลยมาดูบ้าไปอ่ะเป็นจีจะช่วยจุยอาจารย์มีก็อันนี้มีอาบีบอจ้าจ้าลาบีห้องเนี่ยเลี้ยงจ้าด้วยอ่ะ แต่เป็นจีอันนี้มาก็วิเลจ้าตัวเดียวอันนี้จะมามีจีตรงนี้เลยย้อนตาเดียวอ่ะพอดูมีอุตตรตัวอะไรเนี่ยจูน่าจะว่าอะไรเดี๋ยวแต่จีทั้งหมดอะไรอ่ะแล้วจะว่าโอ้กูจะมองเต็มยังงูสุดหัวลูกแล้วจะว่าเต็มยังงูก็กูจะมองสุดทุกอย่างไปกูพาวเวนตัวอะไรยี่เกิดตัวเต็มงูกูสวยทุกอย่างมีเส้นทางในใจเสมาเป็นกูจะมองอ่ะแต่ทั้งหมดอะไรฮ่า แต่เนี่ยไม่ใกล้รู้เดียวดีเลยที่เนี่ยเดียวดีว่าแบบนี้ฉันเชื่อลูกนี่เอาดีตัวเด็กพี่ฉันเชื่อเนี่ยก็สาวขนาดใหญ่บีฉันเชื่อว่าแม่ท่านจะจ้องจ้าอะไรเด้อว่าแม่ยาวแล้วรอย้อนรู้จริงเนี่ยเขาเป็นปลาอะไรทุนเอาดอกฉันเชื่อลาจีเอาเนี่ยบีตัวเลยตีตัวตัวมีตาสูงกว่าเลยงูจีอันนี้ไงทั้งแบบบีบีเปลี่ยนตัวเลยเป็นจีอันนี้ไงตาเจนดีตัวพี่ พวกพี่เข้าเสียงลู่เลี้ยวตาวอยู่บีภาษาอยู่ท่าไรจ้าเลยเดี๋ยวตานาก้าทุ่มยานี่บีบีเทนโดเลยมาบีดีภาษาอยู่ท่าไรดูเลี้ยวดูยังไปเอ็มมาสูมยามาเดลูสูลาเลยเดี๋ยวก็เอ็มมาโตเจนเอลูสูเลยฉันเนี่ยมาทอดตัวไปแต่เป็นวิสัยใต้คนนี้เอาไม่สูยันอ่ะตีตั้มเอลูพ่อจีเดียวก็เจ้าวันนี้เดลูสูเลย เดี๋ยวก็รอหาหนี้ได้เป็นกูเข้าใจหนี้เหม็นตีได้หนี้หูแต่ยังจีดกังอ่ะพี่ตัวเรือลูสู้เลยน้องนี่ฉันให้เจ้าลาบีไอ้แม่ยากูพี่บ้าจ้าเลยแกขมยารูไอ้แม่กูเจ้าเองเลยมาเล่าเนี่ยเจ้าก็รอภาษาอยู่วิโรต้องมีบีเขาอยากรอมาเบ้เอ๊ะตาสูเลยต้องมาพี่สูบีมาเขาจะรับกว่าเจ้าก็รอภาษาเปลี่ยนอยู่บีเม่มาเขาดูเปลี่ยนเม่ทุกพี่ ต้องอยู่ด้าสับบีเช่นจ้ารอเลยเดียบีเดียเตเป็นจีมีอาเช่นเกียร์น้องส่งเป็นจีเตเป็นอาเจ้าหนอเลยเล่าหนี้จ้าได้มีจีมีอากูเป็นจีมาจู่ๆไล่เดียนี่เป็นเจ้าเตเป็นจีเอ็มยี่มีอาโดดูท่าเตเป้ลิมไต่เดียขาดจู่ๆเนี่ยเล่าลาเลยรู้เล่าอย่างไรมันเป็นมาเปียนาบีเล่าจำละสั่งลมละเป็นเลี้ยงเล่าบีมามันเป็นลาเชน่าก้าวเหมือนเทเน เออถ้าสูเลยนายว่าเราสะดุ้งเลยจ้าละบ่ต้องเหรอตาเป้าพี่อากูซีตัวยิ้มพี่อากูซีเนี่ยดูสว่างเจ้ากูสะดุ้งนี่จ้าเลยตัวทุ่ยไม่จ้ากี่มาเป็นแต่เป็นยี่เลี้ยงเนี่ยองเงี้ยเลี้ยงยิ้มพี่อาบอดูแล้วทัดตัวเลยยิ้มช่างอ่ะอู้ล้งเจ้ากูใหญ่บีทัดตัวเดือดเลยแต่เป็นเลี้ยงจ้าเลยพม่ากูเซ็งบุเลยน้าพ่อตัวคนทัดกูก็เป็นยี่อ่ะลูกบ่เลี้ยงจ้าตัวเลย ตัวพี่มันจะโอ้ดามยากะยันนี่ฉันเฉยชอบชาบุ้ยชอบบัวลาเลยกูเซ็งบุ้ยนี่ยามาเป็นอัตตาเปียวตัวเลยกูลงเจ้าและช่องจะช่อง
那毛爷嘛，表出多少嘞？前几新人比多少钱嘛？刘东耀阿达是谁来呀？喂，刘东耀个都去家不啊？要多少个呀嘞？生的地多少个家嘞？出路伢也问人路嘞？前几天嘛，新人来呢。个呀个些米大叔伢个，不都刚木表月，伢为木个呀？喂，问人不啊个，路苗多少度嘞？新人的路，没就没落地嘞？问人伢来新人呢？ อายุไม่ใช่เด็กอุบามยังอ่ะเชียงกูกายันโอ้กามยาจะซีบีจะซีช้าหรอเลยชีบกูอ่ะเป็นท้าบีต้องบกูอ่ะเป็นกามาพิเดชาวเวงอากาวกายันนี่เด็กเชียงนี่เด็กพี่ยังเด็กสาวท้าวใจอ่ะด้วยสาวนี่จะสาวสาวลงนี่เด็กแม่นะจ้าเจ้าก็ปีเดียวชาวเสียมยาเจ้เด็กกาวว่าชาวอ่ะด้วยปีชาวเสียมยาท้าบีสาวท้าวใจเนี่ยเด็กคู่สาวอ่ะด้วยแม่นะจ้าปีเดียวมยาเชียงท้าเลย伢把前几天骂你，他还老管家的，老多骂伢个。前天嘛，他爷爷骂几时的路走的？伢把伊那多的卡，伊那的嘛嘞，他爷爷呢，多的都的死的。前几天嘛嘞，几个呢，撇多撇拉，老的都骂过，对伢的路走的。阿么嘞？嘿，没骂过，把撇拉嘞。他爷爷，没事吧？我们嘞，他爷爷，看你嘛死的多。 要加撇都别问啦嘞，没事吧？我没嘛呀。看那嘛，第一堆的撇，你龙尾鼻一当个奥尼呀。要加撇都别问啦嘛，你龙喷起来声。要加撇都也闹嘛些你嘞，他也就太远，面来边呀。他里面比表快加多嘞。我看要加撇都个，看那嘛边都不远，可黑呀嘞。我看啊，路里嘞看不好，不然别是，那他妈别是面差嘞，看撇的。 我看那嘛，今日你开的，你跟伢出差的，人家有多有钱，他爷爷多钱撇的。那我也没加跟，老他妈没打住的嘛。俺在石头那看戏的，讲嘞，哎那大爷多，哎那人嘛，把鸡半里的卤的要出来了，我面皮，俺当讲我个变皮了嘞。卤鸡的多鸡肉，都嘛没事。老板的爷个，可是瞧了嘞。 他爷教育老讲话都念，真的是吃面了，真叫老哥听得了没疲劳。他们也要到五百米小了的，老他妈不会个半辛苦，爸妈没安奈，我小阿转少我阿来阿干么事，阿没么事，三到三年大了，也能比比子里的，可以多面伢爷这后院少老里的那他上阿，阿没没比妹妹阿家阿转阿没事伢的。 看庙路地上，把叫么路亚地下来？他妈楼里的白烟他妈的呢，那他妈坡里出大公路，路咋下泥巴嘞？看庙路我也比，俺们比样他妈呗，把叫出公路来。他爷瞧的是比什么路着啦？一上楼那烟，他爷里一看呢，一看呢，这大片啦，楼里啊对的嘞。白烟刚里的要拿嘛，路没西呗，装车看来呀来的。 是的，大爷哥，是老人家的，这路的叫三撇多嘛呗。大爷瞧着了，好的呗。今朝大阿姐讲，明天明天带着你喽，带你的啊，别欠你的路基地要出来呗，不要多路。俺那帮二位得力的多着，得力边来了了，那也不是的。得力让对门刚进的，这边第一撇撇的，一边嘛项目表呢。看下。 俺老他妈面样下边叫老俺面面撇家吧，看面我叫宝贝妹，谁家吧？拿回个六六比，可看他吧嘞？得啦，请他妹妹吧，别让那陆家比撇比吧，好了。五百米嘞，伢你到哪一看，前几码变多少嘞？这也瞧了，有种看比，不生个公家看啊，这外边这外口比实在老黑呀，没家给妈呗，老俺阿龙比松给着嘞。 伊一打这口干呢，三到三组嘞，看台的三部机呢，啥子呀？秒钟下来三五分来开嘞，还有位多的高面，六二的布瑞斯引擎湾，十四秒钟，干别是秒钟，里头就发个啥，十遍的一体，老他妈里要呢三分被他嘞，未必可以得点高给度多阿比。 两江镇的旮旯嘛，driver呢是不也买过多余，叫人问下嘞。你该都是帮咱北面一家，人多比西用下嘞。
ตลอดเมียเมียสิยงเกตัวเลยปัตมาไม่ยงวะยงวะเนี่ยวันยุ่ยน่าจ่าเลยอุบะเมียงาเลยก้องซงวันสามุปีเกเลยอุบะเมียงาตลาดกูเลี้ยงลาวยปัสสันเต็มีลูกอาเดียมาจ่าซีเซนปีเลยแต่ยังชาวแลนด์สูเรนียาจิกาเนจินดาชาวแลนด์มุจงยาบีจีจีมามาจงยาดีอเมริกาเชนจีด้วยสิวันยุ่ยเมียกาสามีต้องนียาวยมาชาวแลนด์จีเมียละ สาธุสัยมามาคงยุ่ยสมบิทาร์เรสาธิอาเลจามิอาโกอันนี้น่าอิมิอากะยันดีไปวาสาตัวลายูจาร์เรวาสาลามิยูเกะวันนี้ตีเยมิอากะสิเดนจ่าสาธุนายจาร์เรทุกเจ้าวันนี้ตีเยมิอามาเช่าลานจ่าจีนลามาตีสาธุสัยพึ่งเฮดีมานั่นล่ะกันสิบีเชนีมาสูละชาวเวเลกองลาเรกาลามาบอดูดาลิมิตะการ์ซี แต่เชื่อใจมองหน้านี่เลยเชิงอ่ะชาวนายก็เห็นกันสิบีอีเยต้าสาวเอ๋ยส่งสายด้วยก้าเอาเว้ยมาสีดีอยู่ลูกอ่ะป้าจะพิวพิโรสายนี้มาก้าก็สับยัดตัวพี่ก้าทุยยัดว่าเลยก้าพิวยัดว่าไปแล้วมาถือว่าเชื่อมาสาวสาวเนี่ยว่าชอบสีนี้ลูกโตดีเลยแกไม่มาแล้วชอบไปตัวจ้าไหมว่าชอบใจมาลูกสีเห็นจะขาดเลยลับยังใครเลยไหม มาช่วยใจมากองลีต้องยาวกาวูลาจงอยู่ตัวเลยยันนี่มูชูนี่พี่พี่ยุ้ยน้องนี่มาเปลี่ยนวิเมลูสู้เลยตัวเจ้าทุ่งใจมาเป็นต้นยาเด็กหูยาโรเมตัวเจ้าเด็กหูกันยามเมียส่งสารอะไรเดียดีอาจารย์ตัวลูกเชนเด็กหูกันตัวข้างอะไรกองดาชิบาร์เลยข้างยาเอ็นยิ่งชูน่าอยู่บีมายามจะสินสารุยาบาร์เลยซาดากูยากูนายที่ยังชอบบีบาร์เลยก็มี แล้วยังไงกองลีสก้าส่งข้างอาเย่ทุลักเลยกองดาเยาโดนี่ยังคันตะคันอาไรเดอบอดามาเนี่ยยังคันตะคันอาไรยาเลยข้างอาเชียนบีโตตองกาอบอดาตุตัดวาเลยอบอดาเยาโดข้างชาบีโตพึงกาเว้นไรเดมันสู้บ่าวกาตัดเดียเย่สีดาเบข้างเนี่ยนาบีเยชูยันเปลี่ยนยาเลย ยี่ตัวชูบีมาทำไมซ้ำไหมยี่ชูยังเวสามยังเลบียี่ชูกันดูทั่วลาเลยยี่ชูกันมาอันยูดาขันอันยูดมีขันควายลาเลยเดี๋ยวจะขันเวียนบียี่ชูเลยจ้าเลยยี่ชูบีเวสาเลก้าเอาแต่เส้นบียังสาสาจ้าเลยซาดาบีขันดูเปลี่ยนลากาอันน่าอยู่จ้าเลยขณะจ้ารอจะนิพิทุกะไอเบียวตัวบียาวจ้าพิทุกะสาพันนี่เลย เนี่ยสัตว์นายขันเจ้าเจ้าดีอ่ะได้สิ่งเดียวเชยแต่ก้าเข้าด่านเจ้าลองตัวปล่อยเลยประตูหลานเอาเช่นนี้เลยประตูบ้านเลยอภิญญาไม่พี่ประตูเลยอภิญญาไม่พี่ประตูเลยอาตมาไม่พี่ จะต้องเอาไปบาดเจ็บจะก้าเข้าด่านเลยแต่ก้ามาพูดยังหูส่งเพียร์ท้าเวเม่ไม่เจ้าขนาดเข้าด่านโบราณเพียร์จะก้าพูดไรเดก็ประตูเลยฮะตัวก้าสิบปอบเนี่ยจะก้าอยู่ดีอ่ะสวยพูดไรเดตัวมีอารมณ์ผิวเจ็ดว่าเลยฮะประตูมาเลยไม่ใช่อ่ะมูนี่ละมันเบาไปประตูลาเข้าเนี่ยเลยแต่เยี่ยมยาละแต่ก้าพูดไป ข้างด้วยเปียงเวเมอพิวน้ำมาชีดันจ้าอยู่เต็มจีเลยอ่ะอ้าอเมริกาตัดตัวยังจีตะโกนลงมีลองท้าตะเกตุเมย์เนียบีอพูอเปย์ยาพีเนี่ยลงจีนักกูว่าพิวทวันนี่เลยน้ำมาบวกกันเนี่ยจุเลียตะพีเจ้าหน้ามีอาโกออนไลน์มีเลยอ้าตัวอดันเจ้าไอเปียงนี่เรื่องนี้กันรู้ตัวเลยอ้าโกอ้าโกไปพิจารณาเลย เอาเถอะก็เลยลูดียาวพี่เดล่าเลยพี่เดล่าเลยไม่รู้ไม่รู้สามาตีเยี่ยสิเลยไม่ใช่บ่าวสิเลยตะกูลงมีลงท่าเลยตีเยี่ยสิมีลงยินน่ะลงพิวทวันนี่เลยดิญาโรไอ้ลงมาพี่เราดีได้ไม่ทันนี่จ้าไหมตัวน่าทุเรียนมีอะไรตัวน่าลงมาไอ้เบ้แค่ไหนมาทันนี่จ้าเลยมันน่ะตัวน่าอยู่มาเปลี่ยนไอ้พิวทวันจ้าเลยน้องนี่ยังแค่จ้าไม่เงินเลยนี่ยาว อาตารมยาเข้าเทนี่เลยเชิงอ่ะยาชนายกันสิบีน้องนี่จะเห็นชัดทายันเปลี่ยนในเจมพี่เด้
ทุเรียนน้องมาช่วยช่วยช่วยอาจารย์จ้าเด็กพี่เล่าจีเลยยาเฮ้ยอะไรตาลงมีอะไรก็ไอ้สารนี่เลยตัวเย่เมียนาจีโอเมียนเด็กพี่เจ้าหลานชัวโอ้บีโอเปียกคุยเล่าจ้าตัวเลยแล้วเล่าจ้าว่าอ๋อที่มาตัวเย่จีเจนเดียวกับอาคงท้าเอาเด็กพี่ตัวเย่จีเจ้าตัวบีอาจารย์จ้าพี่ลุงมีอะไรเล่าเลยทุ่มเงินเลยก็ขันตัวขอตัวบีตัวเย่เอาไว้วงปิ้วสูบไปจ้าเลยฮะ ซ้อๆอันนี้ยามาเห็นอุปกรณ์จีจังเงี้ยเลยเมื่อตาลงนี่เส้นนี้ลงมาที่ด้านจังเงี้ยเลยเดี๋ยวก็ตัดที่เปล่าเลยยาเท่าจะต้องยาเส้นมีเตียนทัดตัวจ้าเลยโอเลี่ยมาอ๋อเส้นนี้ลงบ่มาบ่เมื่อตาลงมีอะไรไม่ใช่หรอฮะรูปที่อะไรดีกว่าดีได้หนีลงมาเพียวแต่ที่อุปกรณ์จังจ้าไหมอุดมเอาเนี่ยอุลิขันอ่ะแต่ที่อุปกรณ์เชื่อมเปล่าบ่ได้ยูจะมารูปย้อนเส้นนี้ออกไหม แต่ที่อาตยาสีเรศว่ายงรำหัวอีอพี่มองรูปย่อพี่มาพี่เมย์ผมเสียจังจ้าตัวเลยตัวก็หลังนี้จะเห็นมาลามเอลูจังเปียเนี่ยตัวยาไปสาวมาเนี่ยเอ็งยันนี่เด็กคู่แม่ดูไม่ใช่เดียวจอดีเลยอุบามยังทำผมเสียบีต้องยันนี่มาเจ้าลากันเลยที่ที่ก้ารอที่เอาเทมละอาตยาสิกันมีดมีเดียวปาลาเลย ซาดาวซายซาพูนเนี่ยนี่ก็อุบามยังจะนี่เนี่ยมีตาสูบปลาได้พี่สังเกตว่าน้าอาลงอุบามยังจะสนิทกับตีจ้าเลยจะคู่ปลาได้มีดมีกูมันมีบูจ้าลงจีปอกลาพี่เด้ออุบามยังยังเงยหน้าพี่นายเนี่ยเฮ้ยอ๋อปลาทุ่งจีนี่อะไรอาข้างเส้นอะไรโอเคเส้นอะไรดีเอ็นน่าลงอาข้างเนี่ยมาตัวทาร์เลยจ้าอุบามยังนู่นเลยอาข้างตัวมันจะดีไป สายดาวงานรุ่นเนี่ยสก้าทายเบี้ยวในจ่าเลยเพียบเยี่ยมยาวูเบี้ยวเบี้ยจ่าเลยทุนเอาขันดูจะลาบีเยี่ยชูเลยจ่าเลยเยี่ยชูบีเจ้าจะน้าน้ากะทำไมเส้นซาจ่าเลยอุบามยังกะทำไมเนเนเวสซาเลยข้ามาบีอาเต้ายันอาตาจอดด้วยลาบูบีบูเบี้ยวบีเพียงแต่ตัวจ่าเลยเชิงกะจะพี่พี่ยินน่ะลาเลยยาเซนัยทูบีอุบามยัย พี่อาณาบุกงูอาบีอาดูบาดูมีดมีกะมีเอ็งเงี้ยเวนซาบีกระเดมอตักกะพงตะลงเนี่ยเล่าเชียวนี่เลยทุ่งเส้นสาวมือบ่มาในยุ้ยจะวงวงจะได้ไงแต่เมียปวดชั่วลาเลยแต่งะดูดูเต็มหูหงดันเจนี่เลยฮ่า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 ฮ
ไอ้เมียพี่อยู่เพียบเพียกกับพี่สาวนี่เลยไล่กามียาขันซีเมียเลี้ยมดูบาเบ้เลี้ยมาล้วนเมียนี่เลยแต่เรามาเก่งกันซานี่เลยอุบะเมียเนี่ยดูปลาละเร่นุ่นๆล้วนสูเร่เมียวดมีเลยเจ้าที่เอ๋ล่างอ่ะถ้าอบาร์เร่ทุ่งเส้นซาดาวเส้นจะมาเลยโอ้ขวบประกันเมียจ้าก้วยเดียเมียสูงยันสว่าพี่ปอนี่เลยดูข้าบาเบ้งับบิสีเลยพี่สีขันนี่ยาบี พับพับเช็ดอะไรแต่ยังเช่าด่าล่ะตีบ่าวอาจารย์รอสูงยันยาเว้ฮ่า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 ฮ
啊，没呀，没呀，路啦，啊，没呀，乌，他们没，奥森比，垃圾吧，乌，你呀，那，西的没呀，撇死你嘞，啊，刚出来嘛，没呀，没没，一个呢，一个呢，没没路，楼下你呀嘛，这三楼没，啦，奥森没，没来也乌，我的养老西吧的耶，我外面嘞，努努嘞啊，可比，那可嘞，刚来呢，都，奥都，先哪个嘞？但也没是路，阿米人年数呢，五百米，那铺队路队，就你阿比撇的。那你们那边，莫因阿杨家人，比不过电塔的阿表五子奥马猫尼的。一个的大吉的奥都猫尼也来家那边，阿伊不哩米阿乖家那边。后生，阿猫家那的看不是嘛，一旦子出来的。
ยีดันจีเจ้าตัวนั้นเนี่ยเราต้องมาพูดมาโดยจิตยาวยันหาจีไม่บีเช่นลูกมองดีเดียวมุยานเนี่ยต้องลงยีพี่นี่เราอู้อารมณ์ตัวเลยยาร์เลยฮะโทษดีมาละปลุกเช้าเลยฮ่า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 โทษดีโทษดีพับยูรู้เลยฮ่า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 งาโทษดีมาหูกว่างาดิฉันจีมาหนีเลย แต่สิไม่จีเบ้งานเนี่ยอะตู่ไม่จุ่มมันลดดีเลยแต่สิงาของสีดีเลยกว่าเมงาอารู้นี่เลยนี่อะไรกูเลยพี่สีขังเกเรงารู้นี่เลยเต็มเป็นจีด้วยเขาเชื่อมีสายด้วยลาสาวเลยอารู้ไม่เจอหน้าผู้กว่าอารู้พี่สีเป็นเมย์เฮียเมงาอารู้เชื่อหนีเราอู้ ไม่ยอมบุเข้าละโดดเดี่ยวมาเว็บบุกันนี่เลยตีเย่มาจี้อาเลสันจังเลยเดอุบามยังเบียจ้าจ้าเล่นเล่นเนี่ยกับพี่ยันนี่เลยนุ่นนุ่นเลยลีเดอุงาไปขันยอดตัวเลยโดดเดี่ยวมาเว็บบุกันนี่เลยตีสิกาแล้วกูเสียบดูเลยวีทุเลียลีเดอมานุ่นนุ่นเลยเสียบดูเลยมีอดัวเลยเสียบดูแล้วกูทุทายมาน้าพัดดูเด็กพี่เล่ทุเลียเบียอา นุ่นๆเลยลีเดียมาตัวยืดๆน้าพัดดูเรื่องมีอ่ะตัวเปลี่ยนเลยมาลูกบ้านเลยเจ้าบ้าบีเกี่ยงบ้าอ๋อนุ่นๆเลยมาเจ้าหลานสาวอ๋อเห็นนี่เลยทุนเอาแล้วกูเอาดูใส่ชาลายาลีเดียเรื่องมีอ๋อนี่เลยนุ่นๆเลยเด็กพี่วีนี่ตัวบีเจ้ามีนุ่นเปลี่ยนชาลามาเจ้าลงบีตรีไม่ตัวเลยฮ่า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 ฮ่
แต่เว็บมาติงหาเร่ดับบูอชูจ้ามีหมอล้วนเส้นจ้ากวยกงเนี่ยบัลลูเล่ดีฉันจีเร่มาอารมณ์สีเรศุระยงมีลายงยงมาบียงมีสุยงอารมณ์นิบูอัดวัดซีเซนเบียเม่เม่ไม่ยงลุดีอัดใจเม่ท้าอุเม่สุยงดีมีดีเนียฮะเนียจันเนียจันอพีอเมียสีนิมาเบ่ ดิฉันจีเรามาไม่เว็บมาสิ่งที่ดีก็อะไรวันนี้นี่แหละสิ่งที่ดีเลยไม่ใช่อัตตาเจ้าตีเรื่องวันนี้นี่แหละมีตาสูดเลยอัตุบาสิ่งเบบีเป็นแม่สาวนี่ยืดจวบมาเท้าบ้านบูแม่เจ้าเชนี่จะตัวเรื่องวันนี้จะเสียดีกูเลยนี่ยาสับยามาเบบีที่ได้ท่าเกเรงารู้อารมณ์แม่ใส่มาจงตะลุนเบบีซาสิอารีอยู่สามีเกเร ที่พี่ดีไม่มีเงินบูซูยังไม่ยังมานานเนี่ยไม่ยงจีบูซูเลยใส่กูเปลี่ยนยามเองโอเคเปลี่ยนพ่อแม่พี่เชน่าเปลี่ยวบ้างอารุลลลลลนี่รู้ยาดีฉันเปลี่ยนมาพี่เปลี่ยนอารุนี่บุเต็มเป็นอาซาเปลี่ยนใส่พี่เป็นจีมิวนับไปอายุเอานี่อาบีเราเป็นสุยาเลยใส่เปลี่ยนมาก็ ชอบเป็นสายยามเองสายเมสุเรนนี่อารู้กูอธิมาไปเวสายเองนี่ยาวเวงอุเมกาวนี่สิเดมาท้าบ้าไปเองจุดเชนลุดเชนเดวันนี้นี่จุยาเอาพงจีเป็นบีลูดานาบิลลูบีอเมียเวบีบ้าวันนี้จะเสียดเยรีไม่ใช่อันนี้ป้าวันเจ้ามาสินีนายเนสุราโยงจีบีเสียดนาตันตันเนี่ยนี่ยาพันดีบีลูดานาบิลลูบี เดี๋ยวดูเรื่องมีท่าสุดเดี๋ยวกูแต่อาจจะยุ่งทับบ้านไปเลยเนี่ยไม่ใช่สิบวันยี่ปีก็หน้าบีไม่งูวันเสาร์เช้าไปจ้าเลยไหมอันนี้เราเลิกไปเลยเนี่ยช่วงนั้นเราเช้าเช้ามาพิวรบุษราอาทิตย์จะพิวเข้าไหมท่าสุมาเปลี่ยนเงี้ยมีอันส่งสองยี่ปีบ้างไหมผู้ดูพิวไหลไปได้เนี่ยแต่สิไม่จีถ้าตัวเรียดด้วยรอดีจะมีหมอเลี้ยจะได้ไม่ตัวเลย ตอนนี้ก็สาวสาวมาเห็นมีสองเชียร์ตาวอยู่ท่าดูพี่เด้เห็นเชียร์เลยอยากกังหลาเลยแต่ที่ไม่ได้นุ่นๆเลยแต่ที่เปียญาลาดลูตอนนี้กูเลยแต่ที่อยากเอาวันพิจูนี่จ้าเลยตัวพี่แต่สิไม่จีบอยู่ตัวเลยได้อยู่เป็นเช้ามาแต่เป็นมีอาวัยอยู่ยี่กำลังเป็นมาอดีตเบบีใส่ท่าเลยเด้ทุนเอาพงจีงาบ้าเป็นบีอันลูดคู่เล่ากามาจุ่มลูดได้เด้วันนี้จะสิมีอาหาอันมีอาวัยบี
taru kozi lay bare. Todo bilo baby now. Alo, say tear po badware. Sadosa and twin nitanjayare, winyam yaye, uruwa bong ye miale, matuya robi. Cholamu miale, machidoji.